ได้ส่ำนี้บ่หมอ เอ้า เฮามาสองมื้อได้เพื่อน ได้เล่นแล้วบ่แม่นบ่ โอ้ย คือบ่ให้ถ่ายแต่ก่อนหมู่ ว่าให้เมือโลด มันมีเวียกเด้ อันนี้สองมื้อแล้วแหม จนปิดกล้องจั่งให้ถ่ายฉากสุดท้ายแหม ก็ถ่ายแล้วบ่แม่นบ่ ก็ถ่ายอยู่ มันก็เหลือใจ ให้มา ให้จักเล่นจักสามสี่บทนำเพิ่นแหน่ เห็นว่า ก็แล่นหนีมาหั่น ได้ส่ำนี่ จ้อง มึงนี่ดูซ่อง มาเคลียร์ดู มาเคลียร์ จะได้มาเถียงเล่นแหม เดี๋ยวๆ กูมาสองมื้อให้กูถ่ายฉาก มึงก็กูว่าจะแตกยัง ฟังลำเพลินแล้วมันสะเวินหัวใจ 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 เอ้า สองมื้อได้ปลูกอ้ายน่ะ ฮะ บอสบอกให้ว่าถ่าย แต่ว่าได้เข้าฉากได้สองมื้อแล้วพี่น้อง มื้อวานน่ะ มื้อวานมาจักโมงก่อน ตั้งแต่ 7 โมงพุ้น ตั้งแต่ 7 โมงเช้า จะถ่ายบ่บัด นี่จักโมงครับ 2 ทุ่ม นี่ 2 ทุ่ม บ่ได้ถ่ายนำหมู่อยู่ มื้อนี้มาจักโมงบัดนี้ มื้อก็มาได้ 7 โมง 7 โมง ตอนนี้สิบ่าย 2 แล้วพี่น้อง พนักงานถ่ายอยู่ เอิ้นข่อยมานอนเฝ้ากองถ่ายได้ยัง เห็นดอก มึงเดี๋ยวก็เป็นตาท่านได้ถ่ายดอก มันท้องไข่อุ้งลุง โอ้ย เหลือใจเด้ บอสเอ้ย หมอเพียร ให้กูถ่ายนะแต่หมอ เพียงบ้านไกลสกลนครบ่ได้เด้อ มากูถ่ายถอดไปกูจะรอดไป คือหัน เหลือใจ เด็กเอ๋ว่า บ่ได้ถ่ายนำผู้อื่น ว่าควรจะแตกกันเนาะ ไปถ่ายออกจักเครื่องเลยมั้ง ฮะ ไปถ่ายออกจักเครื่องเลยมั้ง เออ เขามาจับติ มึงมาเด้อหมอ มันยัง มึงเปล่ามา งานกูมึงบ่มาบ่ เอางานออกให้ได้นี่ เอางานออกให้ได้นี่ จั่งได้มานี่ เอาว่าเสี่ยวเจ้าของบ่มาได้นี่ มาได้สองมื้อแล้ว พระราชายอยู่ เอา จะว่าไงซั่นเอา ว่าเบิ่งเอา โอ้ย กินข้าว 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 เอิ้นเฮามาแล้ว บ่เห็นถ่ายเทื่อ ตึมเอามาก่อนเอามา พี่น้องครับ ผมบ่บอกเล่นเด้ นี่ เมื่อวานก็เบิดหกกล่องผู้เดียว เขาเจ้าบอกว่าให้มาถ่ายงาน อันนี้ก็มาถ่ายงานหลายอันในละบาด อันนี้มากินข้าวอย่างเดียว กินตัวบ่ทันฮอดคิวไง เป็นได้แล้ว ปุ๊กลุก บุญใหญ่ อันนั้นบ่ครับ บุญมันได้ เอาจักสากเอาไปเจ้า ฮะ เอาจักสากเอาไป ไปห้าสากหกสากหรอครับ จักกล่องเนี่ย ได้สามครับ ได้สามแล้วครับ สามสากเลย แม่นครับ แล้วเหรอเจ้า แล้ว แล้ว แต่ว่า นี่ผมคอยจ้องสากกันแล้ว แล้ว เนี่ย โอ้ย ไปหาปลาแดก คอยทุกวันหาแต่หาน้ำมูอยู่บ้าน ไปรับ ห้องน้ ำ ห้องน้ำ อีปอบ มึงไปถ่ายห้องน้ำมึงซะน่ะ ได้รับเป็นหยังนะครับ อาจารย์ บ่ได้ถ่ายเลย ได้รับเป็นหยัง เด็กเมื่อกี้บอสว่าให้เป็นกล้วยมา ฮะ อุ้ย แสดงว่าเขาจ่ายผู้ชายแล้ว โอ้ เข้ม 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 สองมื้อแล้วพี่น้อง อยู่มื้อหนึ่งมื้อท้ายมื้อหนึ่ง นี่ยังไง งานเขา ยาเด็กใส่กับเสี่ยวอยู่ เสี่ยวอะไร เสี่ยวสัตว์ที่ว่าอยู่ด้วยเนาะ ไปตับนึงครับมึง อ๋อ เออ ไปมาแล้ว เออ มากินข้าวเรียนน่ะ เออ ข้าวเหนียวเดี๋ยวไป ไม่หยังบาด ยังมันนี่ เอาหยังมามันนี่ ปลาเมื่อย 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 ว่าปลาเมื่อย ปลาร้า เอา เอา ไม่ใช่ตำบักหุ่งหรอบ่ เจ้าเขากล้อง ดูได้หรอวะ น้ำปลาไม่มีหรอบ่ เออ ไปกบแตกก็ระบาดเลย ดูได้วะ ถ้าปองว่ารับบทเป็นอิหยังครับ รับบทที่ รับบท ยังเที่ยว ยังเที่ยว ครับผม ได้แล้ว ได้แล้ว ไอ้ ได้แล้ว เป้าไหมไอ้ ย่ำเอื้อนแล้ว เอื้อนแล้ว โอ้ ถ่ายอยู่สองมื้อ เอา เอา ฮอดแล้ว ฮอดแล้วไอ้ จมอีหยังก่อน ได้ยินว่าจม จมมาแล้วสองมื้อเลย ให้กูถ่ายแล้วแตกยังบ่ได้ถ่ายเทื่ออยู่ จมอีหยัง ฮอดฉากแล้ว มัวมัน โอ้ คือจมกันเนาะ จมแล้ว สองมื้อเลยไม่เอา ดารามันหลายกันหนูเอา ให้เกียรติกันแน่เสี่ยว จักกล่องแล้วนะ สองมื้อได้ สองมื้อได้แม่ เข้าฉากแล้ว สองมื้อเพราะอะไรอยู่นี่ ฮอดแล้ว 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 บ่ ดัง บ่ดังบัดนี้สิไปดังบัดใดอีกบัดนี้ นั่นล่ะ เออ เออ เอา สองมื้อได้ มาฮอดท่าสองมื้อแล้ว เออ นี่ล่ะ นี่ล่ะ คนสิดัง เว้ย ไก่ไทยนะสอน มันมาไก่ดิ คนกับพี่ กล้วยกับพี่ เอาเป็นคนหรือเป็นกล้วย ไห้แล้ววะเนี่ย ไห้แล้ว ไห้แล้ว เฮ็ดหยังลูก เพิ่มใจ เพื่อน ค่าตัวจาก 500 เฮาสิขึ้นให้ 700 อยู่ดอก ให้อยู่ซะ เออ สองมื้อได้พอ ให้กี่ไร่ครับ ก็ว่าล่ะหมอ มึงมาเด้อ มึงมางานกู มึงบ่ต้องบอกก่อนนะ เออ ตอนโทรหาเฟซหากันนี่ก่อน ตอนเฟซหา เฮ้ย เสี่ยว มึงใส่เงิน งาน เออ ขายงานกู ขายงานเพลงกู เออ ว่าง อยู่ ว่างสายปุ๊บ เอา มึงมาถามว่ากูว่างเลยบ่เดือนนี้ ได้มา เพื่อเพิ่น เออ มันมาแล้วนอนถ่ายอยู่ 2 มื้อ เบิดข้าวกล่องแปดกล่องมื้อนี่ กินแต่ข้าว ให้คนกินขี้เนาะ ครับผม อ่ะ โอเค ทุกคนพร้อมแล้ว เดี๋ยวรักษาเวลานิดนึง รักษาเวลานิดนึงนะคะ ก็คือว่าฉากนี้ พอแหลม แล้วสิย่างมาตรงนี้ว่า อู้ ควายบ่ติดจักเทื่อว่า ซองดีเลยว่า ผมว่าแล้ว ควายเจ้าต้องเป็นมันแท้ๆ พ่อ มานี่ซองดีเลยว่า ผมนี่ไปบอกเสียงเพิ่นมาซื้อควายเจ้าไว้แล้ว มานี่เสียงย่างเข้ามาพอดี โอ้ ได้เสียงดีใจหลาย ไปเห็นนั่นควาย โอ้ย เหงื่อเป็นตะไหลใช่ไหม แม่น เป็นลูก เป็นลูก เท่าไหร่หรอพ่อ พ่อให้เท่าไหร่นี่ ไปแม่น มาดิ เจ้าไปลูกปุ๊บ เจ้าแล่นมา เจ้าดีใจ เจ้าแล่นมา เจ้าดีใจ จักบาท จักบาท พ่อจักบาท พ่อเจ๊แหลม เท่าไหร่ล่ะพ่อ เอาจักบาท เท่าไหร่ เหงื่อไหลกว่าบ้าน แล้วก็ว่า กูบ่ได้ขาย ผู้ใดว่ากูสิขาย สิด่าลูก ผู้ใดว่ากูสิขาย กูบ่ขาย อันประมาณว่า อันนั้นผมบ่ได้ว่าเด้ล่ะ ผมบอกซื่อๆ ก็ด่าให้น้อง ด่าให้น้อง บอกกูไปติดต่อบ้าน ไปซื้อควาย โอ๊ย กูบ่ขาย ไล่ไป มึงไปทำไม มึงไปทำไม มึงออกมาทางใดไปทางนั้น ไล่เขา บอกเลยว่ากูสิขายกล้วยติ เออ ประมาณว่า เจ้าก็ต้องไล่เขาเด้ กูบ่ขาย ไล่เขา โยนเกิบโยนหยัง ดีใจ ให้เขา ได้เข้าฉากแล้ว พ่อใหญ่เสียงเจ้าต้องแบบนั้นว่า อันถือเขาไล่แล้วก็แบบอันย่านถือโยนเกิบด้วย พ่อถอดเกิบโยนเลยเลย ขายเลย พ่อเอาเงินมาปันกันนะ เออ เดี๋ยวรอให้หนูให้สัญญาณปุ๊บ มือเจ้าแล่นเข้ามา อู้ สวัสดีครับ ควายตัวนี้บ่สิขาย โอเค ครับ อ่ะ แล้วเดี๋ยวเราเริ่มแล้ว ทุกคนเงียบครับ เริ่มวางไหนก่อนเขา เดี๋ยวพวกเรานั่งอยู่ตัวนี้หมดใช่ป่ะ ลุกไหม ไม่ต้องลุก บ่ มีแต่พ่อแล้วยางมาเอาซื้อ มานั่งมือ พ่อจม พุทเทตอนพ่อนี่กัน ทุกคนเงียบ ไมค์ไวเลส ไมค์ไวเลสเปิดสิ คือทุกคนต้องเงียบอะตอนเนี้ย ไม่ติด ติดแล้ว ติดแล้วค่ะ เพิ่งเปิดค่ะ เอาทุกคนเงียบครับ เดี๋ยวขอเก็บพุทเท เอาเหรอ พร้อมเสียง เงียบตอนนี้เลยนะครับ เดี๋ยวพ่อดูควายไปนะครับ โอ้ มันจะเป็นลมในสมอง นี่แหลมเบากับเขาเบิดฮอนมากพี่ ฮอนนี่ อันนี้ตัวนี้ตัวนี้ตัวเดียว นี่ตัวพุ่นด้วย เซตครับ เซต เซตค่ะ ขอทุกคนเดินไปเร็วๆ ค่ะ ข้างหลังรีบเดินเลยครับ ข้างหลังรีบเดินเลย รักษาเวลานิดนึงพี่ พ่อแหลมยืนตรงนู้น ยืนตรงนู้น ยืน เดี๋ยวจะเข้าได้หรอก แม่น จมให้ควายว่ามันบ่ติด แล้วก็หันมาหาบอกลูก ทุกคนเงียบครับ อีกนิดนึง เอาพ่อแหลมไม่พูดอ่ะ อีกนิดนึงยัง หันไปพ่อเด่นนี่ หันไปพูดไหม พ่อยืนดูเฉยครับ ดีใจครับผมที่ได้เข้าฉากครับผม 2 มื้อแล้วครับผม มานอนตา อีเมียเราว่า โอ้ย ไปบังกันบังอยู่ห้องเงิน ออกเบิด เบิดตาเถื่อเลย มึงสมมุติว่าเป็นเสี่ยวกูเตะตายด้วยเลย เกลียดกูแล้ว สิได้เข้าฉากแล้วพี่น้อง เอ๊ะ ยังบ่ติดว่ะ แล้วลูก โอเค สวยแล้วครับ คลิปลง ปล่อยวางก่อนนะ เป็นคนติดว่ะ ข่อยว่าแล้ว ข่อยจะเป็นมัน ข่อยน่ะ ไปติดต่อเสี่ยงเพิ่นมาซื้อ ข่อยไว้แล้วพ่อ แล้วเดี๋ยวข่อยสิให้สัญญาณเสี่ยงเด้อ ขาย ขาย ขายเลย ขายมาปันกัน เออ ประมาณนั้น เอาเงินมาปันกัน พี่ ขอนิดนึง ไปทาง แบนเอาอันนี้ไปไว้ข้างหลังดีกว่า มันจะได้เป็นแบ็คกราวด์พอเผื่อควันมันมาทางนี้มันปิด เฮ้ย เป็นยังเพื่อน ให้เลยซ้ำนี่บ่หมอ เอา เข้ามา 2 มื้อได้เพื่อน ได้เล่นแล้วบ่เอ็นบ่ โอ้ย คือบ่ได้ถ่ายแต่ก่อนหมู่วัดให้เมือโลด มันมีเวียกเด้ อันนี้ 2 มื้อแล้วแหม จนปิดกล้องจังไงถ่ายฉากสุดท้ายแหม กะถ่ายแล้วบ่แม่นบ่ กะถ่ายอยู่มันก็เหลือใจ ให้มา ให้จักเล่นจักสามสี่บทนำเพิ่นแหน่ เห็นว่า ก็แล่นหนีมาหั่น ได้ส่ำนี่ ก็เอาส่ำนั้นแหล้ว พ่อค้าควายแหม โอ้ย หน่อยโพด ก็แล่นหนี มันผสมที่ตัวบอกเขาได้เพื่อน บ่ บักอ้วนนี่ใส่นี่เพื่อน เฮ้ย เออ ว่างบ่ มา มา ว่างสายปุ๊บ มันบ่คือกันเด้เพื่อน เอา เฮาขออีกฉากหนึ่งได้ไป เฮาขออีกฉากหนึ่งบ่ มันบ่มี เฮาก็ลืมบอกตัว ขอโทษหลาย ๆ อีกฉากหนึ่งได้บ่ เฮ้ย เฮาสีควายก็ได้ไป ให้เฮาสีควายก็ได้ เพิ่นให้มาส่ำนี้ ผู้กำกับ จักฉากเนี้ยเพื่อน บ่ได้ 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 พี่ไม่มีเนาะ เสียงเพียวมีแค่ตรงนี้ตรงเดียวใช่ไหมครับ ใช่ครับ อ๋อ ครับ อ่ะ โอเค ท่าน เดี๋ยวเอาโอนให้เด้อ หมายถึงว่าค่าเหนื่อย แล้วอีนี่สิ เออ เอาแล้ว เอาซ่อง มึงนี่ดูซ่อง มาเคลียร์ดู มาเคลียร์ จะได้มาเถียงเล่นไหม เดี๋ยว เดี๋ยว กูมาซ่อง มึงให้กูถ่ายฉาก มึงให้กูมาจะแตกยัง ตอนแรกเพิ่นให้ 700 บัดนี้เพิ่นตัดเงินเด้ เพิ่นตัดเงินเพราะว่าเอาวงเพิ่นไปใส่เสื้อวงเพิ่นเด้นี่ เสื้อไผ เสื้อพ่อใหญ่แหลมแล้ว ติ มันเป็นจังได มันเป็นจังได ให้กูมาสองมื้อ กูถ่ายแต่มากูจะแตกหยัง ฮะ สองมื้อ มาตอนถ่ายแต่ตี 2 ลุงน้องจอนนี่เด้นี่ บ่ บ้า โหดเหี้ยม จัดฟัง ขึ้นรถ โอ้ สั่งเลยวะ โอ้ย ขี้ร้ายคัก อีหยังวะ โอเคเพื่อน โอเค เอา อย่าเป็นไฮเลยเถอะเพื่อน สันมันสิดังมันก็ดังดอก ถ่ายฉากเดียวมันก็ดังดอก คนมันสิดังอะนะ มันก็แม่นอยู่เสี่ยว แต่ว่าเมื่อบ้านนี่เขายังงาถามในบ้านนี่ เออ ถาม เฮ้ย มึงเป็นมึงจักฉากครับ ข้อยก็จะบอก โอ้ย พระเอกบ่ได้บ่ เอา ฝากความคิดว่าถึงเต่าพ่อมาเด้อ โอ้ย เออ บ่ ตัว โอ้ย ฉากเดียวคนมันสิดังมันก็ดังได้อีกเอา จังซั่นบ่หมอ เออ เอาจังซั่นละเพื่อน โอ้ย เอา สิเข้าฉากต่อไป ช่วง เอาจังซั่นบ่ เข้าฉากต่อไป ไปเด้อพี่เด้อ ไปเด้อครับ จัดปองโชคดีครับ ไปครับ โอ้ บ่ได้คิดได้จังนี่ เบิดแล้ว เบิดแล้ว